พี่น้อง น้องคอปเตอร์ ณัฐกร หมอลำอลังการโชว์ สิออกซิงเกิลใหม่ ออกเพลงใหม่ กับผลงานเพลง คำอ้อนวอนขอ คำอ้อนวอนขอ พะนะว่า มีรูปพญานาคพร้อม เกี่ยวกับพญานาคบ่ บัดนี้ มันมีประเด็น พี่น้องเอ๋ย แม่เพิ่นก็มาโพสต์ไปจังซี่ล่ะ คำอ้อนวอนขอ เพลงที่ 2 ของน้องคอปเตอร์ ด้วยแรงสนับสนุนจากแม่ๆ เอฟซี ขอบพระคุณบ้านฮักดุกดิก 130,000 แม่นิชา 40,000 รวมงบประมาณ 170,000 รอติดตามชมค่ะ เชื่อว่าแม่ๆ อยากชมกันแล้ว ขอบพระคุณผู้จัดการใหญ่ในการดำเนินงานต่างๆ ทุกด้าน พะนะว่า มีงบประมาณอยู่ 170,000 170,000 ในการไปเฮ็ดเพลงคำอ้อนวอนขอเนี่ย พี่น้องเอ๋ย แม่เพิ่นโพสต์ แม่ฮักโพสต์ บัดนี้หัวหน้านุ บอสนุ เสียงวิหก บอสนุ อลังการโชว์ ก็เลยมาแชร์โพสต์แม่ แล้วก็เขียนว่า ป๊าด เบิดปานนั้นเลยติ แทบช็อก เพลงเดียวนี่ติ โอ้ ว่าซั่นว่า ประมาณว่าคือเบิดหลายแท้ เบิดหลายแท้ เขาเจ้าตั้งงบไว้ 170,000 พี่น้องเอ๋ย บัดนี้นี่ ลาวก็มาเขียนอีกเด้อบัดนี้ พี่น้องเอ๋ย ผู้บอสนุมาเขียนอีก สูอย่ามาด่ามากูเด้อ ว่าเฮ็ดเพลงคอปเตอร์เบิด 170,000 ฟังเด้อ กูบ่ได้ทำ เขาเอามาปล่อยอยู่ช่องค่ายกูซื่อๆ กูแชร์กะสิว่ากูทำติ งานฉันทำต้องน้ำเพชรสตูดิโอเท่านั้นค่ะ มาตรฐานสุด แต่ก็บ่เคยฮอดแสนดอก เซาๆ หนี มาหาเล่นแนวใหม่ คำอ้อนวอนขอ พะนะว่า คันลาวเฮ็ดลาวบ่ฮอด 170,000 พะนะว่านั่นน่ะ คันลาวเฮ็ดลาวต้องน้ำเพชรสตูดิโอเท่านั้น ว่าซั่นว่านั่นน่ะ ทางแม่เจี๊ยบผู้โพสต์ก็เลยว่ารอชมค่ะ ว่าซั่น แล้วก็หัวเราะฮ่าๆๆ ผู้ลางคนหลายคนก็เข้ามาแสดงความคิดเห็นว่าประมาณว่า แพงแท้สินะ 170,000 แพงแท้ปะนะ แต่แม่ๆ เพิ่นก็ อุ้ย ด้อมฮักเพิ่นหลาย พี่น้อง แม่ฮักเพิ่นหลาย เห็นบ่ บ้านก็ได้ อุ้ย ได้หลายอันหลายอย่างเนาะ เพลงแรกก็เฮ็ดให้แล้ว แบกฝันคนบ้านไกลติ เพลงแรกนั่น นี่ก็เพลงสอง พี่น้องเอ๋ย คำอ้อนวอนขอของน้องคอปเตอร์ ณัฐกร ยอมรับว่าแม่ซัพพอร์ตเยอะมากเลย แม่ๆ นี่เยอะมากเลย คนอิหยังมาเสน่ห์แฮงแท้ว่าเฮ้ย แต่ลาวก็เก่งของลาวอยู่ดี ดนตรีนี่เฮ็ดได้หลายอย่าง เล่นได้หลายอย่าง พี่น้องเอ๋ย ร้องเพลงก็ได้หลายสังวาส มาปีนี้ ตกมานี่ปีนี้ เริ่มเป็นผู้บ่าวแล้ว พี่น้องเอ๋ย ออกเพลงคำอ้อนวอนขอ นั่นละ ก็รอติดตามชม โอ้ย เบิด 170,000 บัดแต่เริ่มเฮ็ดกัน เริ่มมีดราม่าแล้วเนาะ ก็อาจสิบ่แน่ อาจสิเป็นการสร้างกระแสก็ได้พี่น้อง การสร้างกระแสสินะ ลองเข้ามาเบิ่งก็ได้ 170,000 มันสิอลังการจังใดสินะ เข้ามาเบิ่งก็ได้ มันสิไพเราะเสนาะหูส่ำใด มันสิดูดีส่ำใด อันงบ 170,000 อาจสิเป็นการสร้างกระแสสร้างดราม่าก็ได้ รอชมครับ รอชมกับผลงานเพลงคำอ้อนวอนขอ เพลงที่ 2 ของน้องคอปเตอร์ ว่าจะปังจะดังหรือไม่ พี่น้องเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ